హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ. అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈ 18 రోజుల భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో మనము ఇప్పటి వరకు 14 రోజులుగా రోజుకొక అధ్యాయం చొప్పున 14 అధ్యాయాలను పూర్తి చేసుకున్నాము. ఈరోజు 15వ అధ్యాయము పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని మనము ఈరోజు అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంచ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఏవైతే అంశాలు మనము తెలుసుకుంటూ ఉన్నామో అవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము శ్రీ భగవానువాచ ఊర్ధ్వమూలం అధశాకం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్. సో ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలుకుతూ ఉన్నాడు. వేళ్ళు పైముఖంగా కొమ్మలు కింది ముఖంగా వేద మంత్రాలు ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షము ఉన్నది అని చెప్పబడింది. ఈ వృక్షమును తెలిసినవాడు వేదాలను తెలిసినవాడు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నాడు. సో
ఆ భగవంతుడు భక్తి యోగం యొక్క ఘనతను వివరించిన తర్వాత మనిషి వేదాల గురించి, వేదాల మాట ఏమిటి అనేటువంటి ఆ అంశము ప్రస్తావన రావచ్చు అని ఆయన శ్రీకృష్ణుణ్ణి అర్థం చేసుకోవడమే వేద అధ్యయన ప్రయోజనమని ఈ అధ్యాయంలో ఆయన తెలియచేస్తూ ఉన్నారు. మరి ఇక్కడ ఈ భౌతిక జగత్తు యొక్క బంధనము ఏదైతే ఉందో దానిని అశ్వత్థ వృక్షంతో పోలుస్తూ ఉన్నారు. అంటే కామ్యకర్మలలో నెలకొనినటువంటి వాళ్ళు ఇక ఈ అశ్వత్థ వృక్షానికి అంతమే లేకుండా ఆ అశ్వత్థ వృక్షం యొక్క ఒక కొమ్మ నుండి మరొక కొమ్మ వైపుకు నిరంతరము మారుతూ ఉంటాడు. సో ఇక్కడ ఆయన చెప్తున్నారు, వేళ్ళు పైముఖంగా, కొమ్మలు కింది ముఖంగా, వేద మంత్రాలను ఆకులుగా కలిగి నశింపులేని అశ్వత్థ వృక్షము అని చెప్పారు. ఈ వృక్షమును తెలిసిన వాడు వేదాలను తెలిసిన వాడవుతాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. అదచోర్ధ్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధ విషయ ప్రవాలాః అదచ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నాడు, ఓ అర్జున, ఈ వృక్షము కొమ్మలు ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషింపబడుతూ కిందికి మరియు పైకి విస్తరించును. దాని రెమ్మలు ఇంద్రియ విషయాలు. ఈ వృక్షపు వేర్లు కింది ముఖంగా కూడా వెళుతూ మానవ సమాజంలోని కామ్య కర్మలకు బంధించబడి ఉంటాయి, అకామ్య కర్మలతో బంధించబడి ఉంటాయి అర్జున అంటూ చెప్తున్నారు. సో ఈ అశ్వత్థ వృక్షము అంటే వేర్లు పైముఖంగాను శాఖలు కింది ముఖంగాను ఉన్నటువంటి అశ్వత్థ వృక్షము ఈ ప్రకృతి యొక్క 3 గుణముల ద్వారా పోషింపబడుతూ కిందికి మరియు పైకి విస్తరిస్తూ ఉంటుంది అని చెప్తున్నారు. దాని యొక్క రెమ్మలు ఇంద్రియ విషయాలు అని, ఈ వృక్షపు వేర్లు కింది ముఖంగా కూడా వెళుతూ మానవ సమాజంలోని కామ్య కర్మలకు అవి బంధితమవుతూ ఉంటాయి అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇక్కడ ఈ అశ్వత్థ వృక్షము ఏదైతే చెప్తూ ఉన్నారో ఈ వృక్షము సాధారణంగా వేర్లు పైముఖంగాను శాఖలు కింది ముఖంగా ఉండేటువంటి ఈ వృక్షము నిజంగా ఈ జగత్తులో కనుగొనబడనటువంటిది. మరి అది అశ్వత్థ వృక్షము ఈ భౌతిక జగత్తులో మనకి అర్థం కానిది అనేటువంటిది అర్థమవుతుంది. సో సాధారణంగా మనము ఒక నీటి తటం వద్ద చూసినట్లయితే ఆ గట్టు పైన వృక్షం ఉన్నట్లయితే అది నీటిలో కనిపిస్తుంది. సో ఆ విధంగా అంటే ఈ భౌతిక జగత్, ఈ భౌతిక ప్రపంచము వాస్తవికమైనటువంటి ఆధ్యాత్మికమైనటువంటి లోకం యొక్క ప్రతిబింబంగా ఉన్నటువంటిది. అందుకే ఇది తాత్కాలికమైనది అని చెప్తూ ఉన్నారు. సో ఇక్కడ ఈ వృక్షం యొక్క శాఖలలో ఒక శాఖ నుండి మరొక శాఖకు నిరంతరము మారుతూ జీవుడు ఉంటూ ఉంటారు. సాధారణంగా కింది భాగంలో జంతువులు, ఆ తర్వాత మధ్యలో మానవులు, ఆ తర్వాత ఇంకా ఉన్నతమైనటువంటి స్థితిలో బ్రహ్మ, ఈ దేవతలు, ఆ తర్వాత బ్రహ్మ మొదలైన వారు ఈ విధంగా ఉంటారు అని చెప్తూ ఉంటారు. ఇంకా చెప్తూ ఉన్నారు, నరూపమస్యేహ తతోపలభ్యతే నాంతో నాదిర్న చ సంప్రతిష్ఠా అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతపదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం
పురుషం ప్రపద్యే యత ప్రవృత్తి ప్రసృతా పురాణి. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నారు, ఓ అర్జున, ఈ వృక్షం యొక్క వేర్లు అంటే ఈ వృక్షం యొక్క నిజ రూపము ఈ లోకంలో ఎవరికీ తెలియదు. దాని ఆది మధ్య అంతాలు ఎక్కడ అనే విషయము ఈ లోకంలో ఎవరూ తెలుసుకొనలేరు. కానీ స్థిరంగా నాటుకున్నటువంటి వేళ్లతో విలసిల్లుతూ ఉన్నటువంటి ఈ వృక్షాన్ని వైరాగ్యము అనే ఖడ్గంతో ఖండించి వేయాలి. తర్వాత అతడు పునర్జన్మ లేకుండా చేసేటువంటి పరమపదాన్ని వెతకాలి. ఇక ఎవ్వని నుండి సమస్తము ఆరంభమైనదో మరియు ఎవ్వని నుండి అనంతకాలంగా సమస్తము వ్యాపించి ఉన్నదో అట్టి పరమ పురుషుణ్ణి శరణు పొందాలి అని చెప్తూ ఉన్నారు. సో ఇంతకుముందు చెప్పుకున్నట్లుగా ఈ అశ్వత్థ వృక్షం యొక్క నిజ రూపం ఈ భౌతిక జగత్తులో అర్థం కానిది అని ఇక్కడ స్పష్టంగా చెప్పబడినటువంటిది. మూలము పైకి ఉన్నందున నిజ వృక్షం యొక్క విస్తారము ఇంకొక వైపుగా ఉన్నది అనేటువంటి విషయాన్ని మనం తెలుసుకోవాలి అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. ఈ వృక్షపు భౌతిక విస్తారంలో చిక్కుబడినటువంటి మనిషి ఇది ఎంతవరకు వ్యాపించి ఉందో, దీని ఆరంభం ఎక్కడ ఉందో అనేటువంటి విషయాలను చూడలేడు అని చెప్తూ ఉన్నారు. కానీ ఆ స్థిరంగా నాటుకుని పోయి వేళ్లతో విలసిల్లుతూ ఉన్నటువంటి ఆ వృక్షాన్ని, ఆ అశ్వత్థ వృక్షం అంటే ఈ భౌతిక జగత్తు యొక్క బంధనాన్ని వైరాగ్యము అనేటువంటి ఖడ్గంతో ఖండించి వేయాలి అని చెప్తున్నారు. ఆ తర్వాత అంటే వైరాగ్యాన్ని పాటించడం ద్వారా ఇక పునర్జన్మ లేకుండా చేసుకునేటువంటి ఆ పరమపదాన్ని వెతకాలి అని చెప్తున్నారు. మరి అంటే ఆ ఆధ్యాత్మిక లోకము, ఆ భగవంతుని యొక్క ధామాన్ని వెతకాలి. మరి వెతికి ఎవరి నుండి సమస్తము ఆరంభమైనదో అంటే ఈ సృష్టి అంతా జరగడానికి ఎవరు కారణమో, ఎవరు సర్వకారణ కారణమో మరి అటువంటి వారిని, ఎవరి నుండి అనంతకాలంగా ఈ సృష్టి అంతా వ్యాపించి ఉన్నదో అటువంటి పరమ పురుషుణ్ణి, ఆ పురుషోత్తముణ్ణి శరణు పొందాలి అర్జున అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం, నిర్మాణ మోహజిత సంగదోష అధ్యాత్మ నిత్య వినివృత్త కామాః ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంగై గచ్చంత్యమూఢ పదమవ్యయం తత్. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ అర్జున, మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైనది అర్థం చేసుకున్నవారు, కోరికలన్నింటినీ విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై పరమపురుషుణ్ణి శరణుజొచ్చేవారు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు అని చెప్తున్నారు. సో ఇంకా మరి ఎవరు ఆ ఆధ్యాత్మిక లోకాన్ని చేరుకోగలరు, ఎవరు ఆ పరమ పురుషుణ్ణి శరణజొచ్చగలరు అనేటువంటి విషయాన్ని ఇక్కడ భగవంతుడు తెలియచేస్తూ ఉన్నారు. ఎవరైతే ఈ మిథ్యా అహంకారం, ఈ మిథ్యా గొప్పతనము అనేటువంటి మిథ్యా అహంకారాన్ని వదిలివేస్తారు, మోహము అలాగే అనురాగ దోషాలను జయిస్తారో, అలాగే ఎవరైతే శాశ్వతమైనటువంటి దానిని అర్థం చేసుకుంటారో, అలాగే అన్ని కోరికలను వదిలివేసి ఆ సుఖ దుఃఖాది వంటి ద్వంద్వాలకు అతీతులైనటువంటి వారు, ఆ పరమ పురుషునికి శరణుజొచ్చినటువంటి వారు శాశ్వతమైనటువంటి ఆ బ్రహ్మ పదాన్ని పొందగలుగుతారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం.
న తద్వాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. సో ఇంకా చెప్తూ ఉన్నారు, ఓ అర్జున, అట్టి నా దివ్యధామము తద్భాసయతే సూర్యో నా శశాంకో నా పావకః. అంటే ఆ భగవంతుని యొక్క దివ్యధామము అంటే ఆ శాశ్వతమైనటువంటి ధామం ఏదైతే ఉందో అది సూర్యుడు లేదా చంద్రుడు. నా తద్భాసయతే సూర్యో నా శశాంకో, సూర్యుడు లేదా చంద్రుడు, నా పావకః అంటే ఆ విద్యుత్ ద్వారా అది ప్రకాశింపబడదు. అలాగే దాన్ని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రారు. అటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని గురించి ఇక్కడ వర్ణిస్తూ ఉన్నారు. ఆ భగవంతుని యొక్క ఆధ్యాత్మిక లోకం ఏదైతే ఉందో అది ఆ దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ వంటి వాటి అవసరం లేదు అని చెప్తూ ఉన్నారు. ఎందుకంటే అవి స్వయం ప్రకాశకం. ఎందుకంటే ఆ భగవంతుడే ప్రకాశవంతుడు. మరి ఆ భగవంతుడు ఉన్న చోట అవి స్వయం ప్రకాశమానాలుగా ఉంటాయి. కనుక సూర్యుడు గాని, చంద్రుడు గాని, విద్యుత్ గాని, అగ్ని గాని అవసరం లేనటువంటి ధామము ఆ భగవంతుని యొక్క దివ్య ధామము అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. అంటే ఆ కృష్ణలోకము అంటే గోలోక బృందావనంగా తెలియబడేటువంటి ఆ ఆధ్యాత్మిక జగత్తు ఆ శ్రీకృష్ణ భగవానుని యొక్క ధామము ఇక్కడ ఆయన వర్ణిస్తూ ఉన్నటువంటిది. మరి ఆ ఆధ్యాత్మిక ఆకాశంలో సూర్యకాంతి గాని, చంద్రకాంతి గాని, అగ్ని లేదా విద్యుత్ అవసరమే లేదు అని చెప్తారు. ఎందుకంటే ఆ ఆధ్యాత్మిక లోకాలన్నీ కూడా స్వయం ప్రకాశమానములుగా ఉండేటువంటి లోకాలు అవన్నీ కూడా. మమైవాంశో జీవలోకే జీవభూత సనాతనః మనషష్టానింద్రియాణి ప్రకృతి స్థానికర్షతి. ఈ భౌతిక ప్రపంచంలో జీవులు నా యొక్క శాశ్వత అంశాలు అని చెప్తున్నారు. కానీ బద్ధ జీవితము కారణంగా వారు మనసును కలిగి ఉన్న 6 ఇంద్రియాలతో తీవ్రమైన సంఘర్షణ పడుతూ ఉన్నారు అర్జున అంటూ చెప్తూ ఉన్నారు. ఆ దేహానికి ఉండేటువంటి ఆ ఇంద్రియాలు రథానికి కట్టబడినటువంటి గుర్రాల మాదిరి అని చెప్తారు. అలాగే ఆ మనసుతో కలిపి 6 ఇంద్రియాలుగా చెప్తూ ఉన్నటువంటి సో వాటితో తీవ్రమైనటువంటి సంఘర్షణ పడుతూ ఉన్నాడు మనిషి అని చెప్తున్నాడు. అంటే ముఖ్యంగా ఈ శ్లోకంలో జీవుని రూపం స్పష్టంగా ఇవ్వబడింది. అతడు నిత్యంగా భగవంతుని యొక్క భిన్న అంశ. ఈ భౌతిక ప్రపంచంలో జీవులు నా శాశ్వతమైన అంశాలు అని చెప్తున్నారు భగవంతుడు. అంటే నిత్యంగా భగవంతుని యొక్క భిన్న అంశాలే ఈ జీవులు అని చెప్తున్నారు. కానీ బద్ధ జీవనంలో అతడు ఆ వ్యక్తిత్వాన్ని పొందడము అనేటువంటి విషయాన్ని బద్ధ జీవనం కారణంగా మనస్సుతో కలిగి ఈ 6 ఇంద్రియాల ద్వారా అతడు సంఘర్షణ పడుతూ ఉన్నాడు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నారు భగవంతుడు. ఇంకా చెప్తున్నారు ఆయన, శరీరం యదవాప్నోతి యచ్చావ్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. ఇంకా చెప్తూ ఉన్నారు భగవంతుడు, ఓ అర్జున, వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి తీసుకొని పోయినట్లుగా జీవుడు తన విభిన్న భావనలను ఒక శరీరము నుండి మరొక శరీరానికి తీసుకువెళతాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకొని దానిని విడిచిపెడతాడు అని చెప్తున్నారు. ముఖ్యంగా ఇక్కడ ఏంటంటే జీవుడు తన దేహానికి ప్రభువుగా వర్ణించబడినటువంటిది. ఇష్టమైతే తను ఉన్నతమైనటువంటి శ్రేణికి తన దేహాన్ని మార్చుకోగలుగుతాడు.
మరి లేదా ఇంతకంటే అల్పమైనటువంటి స్థితికి అతడు దిగజారవచ్చు. ఎందుకంటే ఈ సృష్టిలో 84 లక్షల జీవజాతులు ఉన్నవి. అందులో మానవ జన్మ ఉన్నతమైనదిగా చెప్పబడేటువంటిది. సో, కాబట్టి అలా ఉన్నతమైనటువంటి స్థితికి చేర్చుకోవడము లేదా తనను తాను దిగజార్చుకోవడము అనేటువంటిది ఆ జీవుడికి ఉన్నటువంటి సూక్ష్మమైనటువంటి స్వతంత్రము అని చెప్తూ ఉన్నారు. ఎందుకంటే మరణ సమయంలో అతడు తయారు చేసుకున్నటువంటి చైతన్యమే అతని తర్వాత దేహంలోనికి తీసుకొని వెళ్తుంది. సో, కాబట్టి అతడు ఆచరించినటువంటి విధానాలను అనుసరించి ఆ భగవంతుడు ఆ జీవుడికి తన కర్మలను అనుసరించి కొత్త దేహాన్ని ఇవ్వడం జరుగుతుంది. సో, అలా తన యొక్క భావాలను ఏ భావాలతో ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి శరీరానికి అతడు వెళ్తూ ఉంటాడు. అందుకే చెప్తున్నారు, వాయువు వాసనను ఒక చోటు నుండి మరొక చోటికి తీసుకుపోయినట్లుగా ఈ జీవుడు కూడా తన యొక్క భిన్నమైనటువంటి భావనలను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకుని వెళ్తాడు. ఆ విధంగా పాత శరీరాలను వదిలివేస్తూ ఉన్నాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తూ ఉన్నారు. శ్రోత్రం చక్షు స్పర్శనం చ రసనం గ్రాణమేవ చ అధిష్టాయ మనచ్ఛాయం విషయానుపసేవతే. ఈ విధంగా జీవుడు వేరొక దేహమును గ్రహించి దానికి తగిన చెవులు, కన్నులు, ముక్కు, నాలుక మరియు చర్మములనడి ఆ మనసుతో కూడి ఉండేటువంటి 6 ఇంద్రియాలను అతడు పొందుతాడు అని చెప్తున్నారు. ఆ విధంగా అతడు ఆ దేహమునకు సంబంధించిన ఇంద్రియార్థములను అనుభవించును అంటూ చెప్తూ ఉన్నారు. ఇంకా శ్రీల ప్రభుపాదులు వారు చెప్తుంటారు, ఇంకో రకంగా చెప్పాలి అంటే జీవుడు తన చైతన్యాన్ని పిల్లులుగాను కుక్కలుగాను ఆ గుణాలతో కలుషితం చేసుకున్నట్లయితే తదుపరి జన్మలో అతడు పిల్లి లేదా కుక్కల దేహాన్ని పొంది దాన్ని అనుభవిస్తూ ఉంటాడు అని చెప్తారు. చైతన్యంలో అది నీళ్ళలాగా నిర్మలమైనది, కానీ నీళ్లలో ఏదైనా రంగు కలిపితే ఆ విధంగా మారుతుంది. అదే విధంగా చైతన్యము నిర్మలమైనది, ఎందుకంటే ఆత్మ విశుద్ధమైనది. కానీ భౌతిక గుణ సాంగత్వాన్ని బట్టి ఆ చైతన్యము కూడా మారిపోతుంది అని చెప్తారు. సో, ఆ విధంగా ఏ భావాలతో ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి దేహాన్ని ఆ జీవుడు పొందుతాడు. దానికి అనుకూలమైనటువంటి చెవులను, కన్నులను, ముక్కులను, నాలుక, చర్మాన్ని, అలాగే మనసు కూడా ఆ విధంగా 6 ఇంద్రియాలను అతడు పొందుతాడు అని చెప్తున్నారు. ఆ విధంగా ఆ దేహానికి సంబంధించినటువంటి ఇంద్రియార్థాలను అనుభవిస్తూ ఉంటాడు. మరి వాస్తవానికి ఇక్కడ మనం చూసినట్లయితే ఈ ఇది మరి దానికి ఈ ప్రదేశం గాని, అక్కడ ఉండేటువంటి విధానము ఎంతో ఆహ్లాదకరంగా ఉంటుంది. ఎందుకంటే ఆ విధమైనటువంటి శరీరాన్ని అది పొందింది. ఆ విధమైనటువంటి నాసికలను అంటే ఆహ్, ముక్కుని అది పొందింది. ఆ విధమైనటువంటి కళ్ళని అది పొందింది. సో, కాబట్టి ఆ ప్రదేశానికి అనుకూలంగా అది ఎంతో సుఖంగా దానికది స్వర్గంలాగా కనిపిస్తూ ఉంటుంటుంది. కానీ ఇతర జీవులకు మానవులు ఉన్నారనుకోండి, అక్కడ చూడగానే ఒళ్ళు గగురు పుడుతూ ఉంటుంది. అంటే చర్మము దాన్ని చూస్తే గింతంత బురద అంటగానే మనం కడిగేసుకుంటాం. కానీ దానికది ఎంతో హాయిగా ఉంటుంటుంది. అలాగే అక్కడ వాసన చూస్తే మనకి కంపుగా ఉంటుంటుంది. కానీ దానికది చాలా ఆనందమైనటువంటి వాసనగా ఉంటుంది. సో, ఆ విధంగా తన యొక్క భావాలకు అనుకూలమైనటువంటి శరీరాన్ని, దేహాన్ని అంటే అది పొంది ఆ విధమైనటువంటి ఆ ఇంద్రియాలను పొందుతూ ఉంటుంది. తద్వారా అది ఆనందాన్ని అనుభవిస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు.
ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢా నాను పశ్యంతి పశ్యంతి జ్ఞానచక్షుషః. ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు, ఓ అర్జున, జీవుడు తను తన శరీరాన్ని ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి 3 గుణముల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకొనలేరు. కానీ జ్ఞానంలో శిక్షణ పొందిన కళ్ళు కలిగినటువంటి వాడు ఇవన్నీ చూడగలుగుతాడు అర్జున అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. ఇక్కడ జ్ఞాన చక్షుషః అనేటువంటిది చాలా ముఖ్యమైనటువంటి పదంగా చెప్పబడుతూ ఉండేటువంటిది. జీవుడు తన ప్రస్తుత దేహాన్ని విడిచిపెట్టే పద్ధతి గాని, తర్వాత జన్మలో అతడు ఏ దేహాన్ని పొందబోతున్నాడు అనేటువంటి విషయాన్ని గాని, ఒక ప్రత్యేకమైనటువంటి దేహంలో తానెందుకు జీవిస్తున్నాడో అనేటువంటి విషయాన్ని ఆ జ్ఞానం లేనిదే అర్థం చేసుకోలేడు అని చెప్తారు. సో మరి భగవద్గీత ద్వారా, అలాగే ఆ భగవద్గీతను పోలినటువంటి ఇతర శాస్త్ర గ్రంథాల ద్వారా లేదా ప్రామాణిక గురువు ద్వారా విని నేర్చుకొని ఆ జ్ఞానము దీనికి అవసరం అవుతుంది అని చెప్తారు. అందుకే ఇక్కడ చెప్తున్నారు. ఎందుకంటే ఒక యంత్రం నడుపుకుంటూ వెళ్తున్నాం అనుకోండి, దానిపైన మనకు సరైనటువంటి అవగాహన లేకపోతే అది ఆగిపోతే చిన్నదా ప్రాబ్లం కూడా అది అక్కడే పడేస్తాం, మనం ఏం చేయలేం దాన్ని. కానీ దానిపైన శిక్షణ పొందినటువంటి వాడు, ఒక మెకానిక్ ఉన్నాడు అనుకోండి, రాగానే ఆ ప్రాబ్లం ఎక్కడుంది ఏంది అనేది సాల్వ్ చేయగలుగుతారు. అలాగే మరి ఈ జీవన విధానానికి కావలసినటువంటి శిక్షణ భగవద్గీతను పోలినటువంటి గ్రంథాలలోనూ ప్రామాణిక ఆచార్యుల ద్వారా తెలుసుకోవాలి అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో మరి ఆ విధంగా తెలుసుకోవడం వల్ల మనం యొక్క గమ్యాన్ని, మానవ జన్మ యొక్క సార్థకాన్ని నెరవేర్చుకోగలుగుతాము అని చెప్తున్నారు. యతంతో యోగినచ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. సో ఇంకా చెప్తూ ఉన్నారు, ఆత్మానుభూతిలో నెలకొని ఉన్న యోగులు దీనినంతా స్పష్టంగా చూడగలరు. కానీ ఓ అర్జున, మనస్సు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో నెలకొనని వారు ప్రయత్నించినను ఏమి జరుగుతుందో చూడలేరు అర్జున అంటూ చెప్తూ ఉన్నారు. ఇక్కడ ఆధ్యాత్మిక అనుభూతి మార్గంలో అనేక మంది యోగులు ఉంటారని చెప్తారు. మరి ఆ ఆత్మానుభూతిలో నెలకొని ఉన్నటువంటి యోగులు ఏమి జరుగుతుంది, ఏ విధమైనటువంటి దేహాలను మనం పొందుతూ ఉన్నాము, ఏ విధంగా మనం ఇక్కడ ఉన్నాము అనేటువంటి విషయాన్ని వారు తెలుసుకోగలరు, చూడగలుగుతారు అని చెప్తున్నారు. కానీ ఎవరైతే మనస్సుని అంటే ఆత్మానుభూతిని పొందలేనటువంటి వాళ్ళు ఎవరైతే ఉన్నారో, నామమాత్రపు యోగులుగా చెప్పబడేటువంటి వాళ్ళు ఎంత ప్రయత్నం చేసినప్పటికీ కూడా ఏమి జరుగుతుంది అనేటువంటి విషయాన్ని వాళ్ళు తెలుసుకోలేరు అని చెప్తున్నారు. ఆ విషయాన్ని తెలుసుకోవాలి అంటే నిజంగా యోగ పద్ధతిలో ఉండి ఆత్మను, ప్రపంచాన్ని, భగవంతుణ్ణి ఆ అనుభూతము చేసుకున్నటువంటి వారే, అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వారే, విశుద్ధ భక్తిలో నిమగ్నమైనటువంటి వారే భక్తి యోగులు అని, వాళ్ళు మాత్రమే ఈ విషయాలను అర్థం చేసుకోగలరు అనేటువంటి విషయాన్ని ఇక్కడ మనకి కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు, యదాదిత్య గతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. ఇంకా భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం, ఓ అర్జున,
ఈ మొత్తం ప్రపంచంలోని చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుండి వస్తుంది. మరి అజ్ఞాన అంధకారాన్ని తొలగించేటువంటి సూర్యుడి యొక్క తేజస్సు, ఈ మొత్తం ప్రపంచంలో ఉండేటువంటి చీకటిని తొలగించేటువంటి ఆ సూర్యుని యొక్క తేజము ఆ భగవంతుడి నుండే వస్తుంది అని చెప్తున్నారు. అంతేకాదు ఆ చంద్రుడి యొక్క వైభవము, అగ్ని యొక్క తేజస్సు కూడా ఆ భగవంతుడి నుంచే వస్తూ ఉన్నాయి అనేటువంటి విషయాన్ని ఇక్కడ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. అంటే ఈ సృష్టి అంతా ఏ విధంగా జరుగుతుంది ఏమిటి అనేటువంటి విషయాన్ని ఇక్కడ భగవంతుడు వివరిస్తూ ఉన్నటువంటిది. అంటే భగవంతుడు ఇక్కడ వివరించిన దాన్ని అర్థం చేసుకోవడం ద్వారా మనిషి జ్ఞానంలో స్థితం కావడము మొదలు పెడతాడు అని చెప్తూ ఉంటుంటారు. సో ఇక ఆ ప్రతి ఒక్కళ్ళు కూడా సూర్యుని, చంద్రుని, అగ్ని, విద్యుత్తును చూస్తాం. అయితే సూర్యకాంతి, చంద్రకాంతి, విద్యుత్ కాంతి లేదా అగ్ని తేజస్సు ఆ భగవంతుడి నుండే వస్తూ ఉన్నాయి అనేటువంటి విషయాన్ని మనము అర్థం చేసుకోవాలి అని చెప్తూ ఉన్నారు మనకిక్కడ. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధీ సర్వాః సోమో భూత్వా రసాత్మకః. ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను, నా శక్తి చేత అవి కక్షలో నిలిచి ఉంటాయి. నేను చంద్రుడిని అయి అన్ని ఔషధాలకు జీవన రసాన్ని సమకూరుస్తాను. పుష్ణామి షౌషధి సర్వాహ సోమో భూత్వా రసాత్మకాహ అంటూ చెప్తున్నా. అంటే ఆ భగవంతుడే చంద్రుడులాగా అన్ని ఔషధాలకు జీవరసాన్ని సమకూరుస్తూ ఉంటాడు అని చెప్తూ ఉన్నారు. అలాగే ఆ భగవంతుడే ప్రతి గ్రహంలోనికి ప్రవేశిస్తాడు. ఆ భగవంతుని యొక్క శక్తి ద్వారానే అవన్నీ, ఆ గ్రహాలన్నీ కూడా స్థిరమైనటువంటి కక్షలలో ఉంటూ ఉన్నాయి అని చెప్తున్నారు. ఇక్కడ ఆ భగవంతుని యొక్క శక్తి ద్వారానే సకల గ్రహాలు గాలిలోనే తేలియాడుతూ ఉన్నాయి అనేటువంటి విషయము మనము అర్థం చేసుకోవలసినటువంటిది. అలాగే ఆ భగవంతుడు ప్రతి అణువులోనికి, ప్రతి గ్రహంలోనికి, ప్రతి జీవునిలోనికి ప్రవేశిస్తాడు. సో మరి ఆ విధంగా ఆ భగవంతుడు సర్వము వ్యాపించి సర్వానికి ఆ భగవంతుడే ఆధారము అనేటువంటి విషయాన్ని మనము ఇక్కడ అర్థం చేసుకోవాల్సినటువంటి. ఇంకా చెప్తున్నారు ఆయన, అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. ఇంకా భగవంతుడు చెప్తున్నారు, ఓ అర్జున, నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని అని చెప్తూ ఉన్నారు. ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింప చేస్తాను అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, అన్ని జీవుల యొక్క శరీరాలలో ఉండేటువంటి జఠరాగ్ని ఆయన అని చెప్తున్నారు. ప్రాణ అపాన వాయువులతో కలిసి 4 రకాలైనటువంటి ఆహార పదార్థాలను అరిగింపచేస్తాను అని చెప్తున్నారు, జీర్ణింపజేస్తాను అని చెప్తున్నారు. మరి ఇక్కడ మనకి కడుపులోకి పంపించినటువంటి సమస్త ఆహారాన్ని అరిగించడంలో దానిలో అగ్ని ఉన్నది అనేటువంటి విషయము ఆయుర్వేద శాస్త్రం ద్వారా మనము తెలుసుకుంటూ ఉన్నటువంటిది. మరి అక్కడ అగ్ని మండనప్పుడు ఆకలి ఉండదు అని చెప్తారు. అగ్ని సరిగ్గా ఉన్నప్పుడే మనకు ఆకలి అవుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. అగ్ని చక్కగా లేనప్పుడు చికిత్స అవసరమవుతుంది అని చెప్తూ ఉంటారు.
సో మరి ఏది ఏమైనా మనకి ముఖ్యంగా ఈ అగ్ని అనేటువంటిది భగవంతుని యొక్క ప్రాతినిధ్యము. సో భగవంతుడు లేదా బ్రహ్మము కడుపులో అగ్ని రూపంలో ఉండి నానా రకాలైనటువంటి ఆహార పదార్థాలను అరిగింప చేస్తాను అని చెప్తున్నారు. ముఖ్యంగా 4 రకాలుగా మనం తీసుకునేటువంటి పదార్థాలు ఆయన అరిగింప చేస్తాను అని చెప్తూ ఉన్నారు. మరి ఏంటి మనం 4 రకాలుగా తీసుకునేవి? నమలడం ద్వారా తీసుకునేటువంటి ఆహార పదార్థాలు, చీకడం ద్వారా తీసుకునేటువంటి ఆహార పదార్థాలు, త్రాగడం ద్వారా తీసుకునేటువంటివి మరియు నాకడం ద్వారా తీసుకునేవి అనేది 4 రకాలుగా మనం తీసుకునేవి ఆహార పదార్థాలు అని చెప్తూ ఉంటాం. ఆ విధంగా ఆ 4 రకాలుగా తీసుకునేటువంటి ఆహార పదార్థాలని ఆ జఠరాగ్ని, హైడ్రోక్లోరిక్ ఆమ్లం అంటారు, జఠర రసం, అది ఆ తీసుకున్నటువంటి పదార్థాలన్నిటినీ కూడా అరిగింప చేస్తుంది అని చెప్తారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైచ సర్వైర్వేద్యో వేదాంత కృదు వేద విదేవ చాహం. సో ఇంకా భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతూ ఉన్నాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నటువంటి వాడను నేనే అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. ప్రతి ఒక్కరు హృదయంలో ఆసీనుడై ఉన్నటువంటిది ఆ భగవంతుని యొక్క ప్రాతినిధ్యము అని చెప్తున్నారు. ఆ భగవంతుడి నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతుంది అని చెప్తూ ఉన్నారు. మరి అన్ని వేదాల యొక్క గమ్యము, లక్ష్యము ఆ భగవంతుడిని తెలుసుకోవడమే అని చెప్తున్నారు. ఇంకా ఆ భగవంతుడు చెప్తుంది, నిజానికి నేనే ఆ వేదాల యొక్క కర్తను మరియు ఆ వేదాలను తెలుసుకున్నటువంటి వాడను నేనే అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, ద్వావిమౌ పురుషౌ లోకే క్షరచ్ఛాక్షర ఏవ చ క్షర సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. క్షరుడు, అక్షరుడు అనే 2 తరగతుల జీవులు ఉన్నారు అని చెప్తున్నారు. ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా, ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడుగా పిలువబడతాడు అని చెప్తున్నారు. ఈ జీవులు 2 రకాలుగా ఉండేటువంటిది. ఇక్కడ క్షరుడు, అక్షరుడు. క్షరుడు అంటే క్షీణించిపోయేటువంటి వాడు లేదా నశించేటువంటి వాడు. అక్షరుడు అంటే నశింపు లేనటువంటి వాడు, శాశ్వతంగా ఉండేటువంటి వాడు. మరి ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి ప్రతి జీవి, పుట్టినటువంటి ప్రతిదీ కూడా నశించిపోయేటువంటిదే. సో కాబట్టి ఈ దేహము క్షరమైనటువంటిది. కానీ ఆధ్యాత్మిక లోకంలోకి వెళ్ళినటువంటి ఆ జీవుడు అక్షరుడుగా ఉంటాడు. ఈ జనన మరణాలకు అతీతంగా అక్షరుడుగా పిలువబడేటువంటి వాడుగా చెప్తూ ఉంటాడు. అంటే ఆధ్యాత్మిక లోకాలను ప్రవేశించినటువంటి వారు అక్షరులు కాగా, ఇక్కడ ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి వాళ్ళు క్షరులు అని చెప్తుంది. ఇంకా చెప్తూ ఉన్నారు, ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్తవ్యయ ఈశ్వరః. ఇంకా భగవంతుడు చెప్తున్నారు, ఓ అర్జున, ఈ ఇద్దరితో పాటు 3 ప్రపంచాలలోనికి ప్రవేశించి వాటిని భరిస్తున్నట్టి నాశన రహితుడు అయిన పరమేశ్వరుడు, పరమాత్ముడు అనే సర్వోత్తముడు అయిన పురుషుడు ఉన్నాడు అర్జున అంటూ చెప్తున్నారు. ఇంతకుముందు చెప్పినటువంటి ఆ క్షరులు, అక్షరులు అనేటువంటి ఇద్దరితో పాటుగా 3 లోకాలలోనికి ప్రవేశించి
వాటిని భరిస్తూ ఉన్నటువంటి నాశన రహితుడు అయినటువంటి ఆ పరమేశ్వరుడు లేదా పరమాత్ముడు లేదా సర్వోత్తముడు అయినటువంటి పురుషుడు ఉన్నాడు అర్జున అంటూ చెప్తూ ఉన్నాడు. యస్మాద్ క్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రతిత పురుషోత్తమా. ఇంకా భగవంతుడు చెప్తూ ఉన్నాడు, క్షరుడు అక్షరుడు ఇద్దరికీ అతీతంగా దివ్యమైనటువంటి వాడను మరియు ఉత్తముడను అయిన కారణంగా నేను ప్రపంచంలో మరియు వేదాలలో నేను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను అర్జున అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. ఆ అక్షరుడు అనేటువంటి ఇద్దరు జీవులకు అతీతంగా భిన్నమైనటువంటి వాడు ఆ కృష్ణ భగవానుడు. మరి వేదాల ద్వారా ఆ వేదాలలోనూ ఆయన పురుషోత్తమునిగా కీర్తించబడినటువంటి వాడు, ప్రసిద్ధి చెందినటువంటి వాడు అని చెప్తుంది. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం స సర్వ విద్వజతి మాం సర్వభావేన భారత. ఓ అర్జున, సందేహం లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నటువంటి వాడు సమస్తము తెలిసినటువంటి వాడే అని చెప్తున్నారు. ఓ భరతవంశీయుడా, అందువల్ల అతను నా యొక్క పూర్తి భక్తి భావనలో, భక్తి సేవలో నెలకొని ఉంటాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్ బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యచ్చ భారత. ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు, ఓ పాపరహితుడవైన అర్జున, వేద శాస్త్రాలలోని చాలా రహస్యమైనటువంటి భాగము, అంటే వేద శాస్త్రాలలో అత్యంత రహస్యమైనటువంటి భాగము ఇప్పుడు నా ద్వారా నీకు వెల్లడి చేయబడింది అర్జున అని చెప్తున్నారు. దీనిని అవగాహనము చేసుకున్నటువంటి వాడు ఎవడైనా బుద్ధిమంతుడే అవుతాడు అర్జున అని చెప్తూ తన యొక్క ప్రయత్నాలు పూర్ణత్వాన్ని పొందుతాయి అర్జున అంటూ చెప్తున్నారు. సో ఇక్కడ భగవంతుడు చెప్పినటువంటి అంశమే సమస్త శాస్త్రాల యొక్క సారము అనేటువంటిది ఇక్కడ మనకి స్పష్టంగా వివరించబడుతూ ఉన్నటువంటి అంశం. ఈ అధ్యాయంలో ఆ భగవంతుడు వివరించినటువంటిది ఏదైతే ఉందో అదే సమస్త శాస్త్రాల యొక్క సారాంశంగా మనం ఇక్కడ అవగాహన చేసుకోవలసినటువంటిది. ఆ దేవదేవుని చేత ఇవ్వబడినటువంటి విధంగానే మనిషి అర్థం చేసుకోవాలి అని చెప్తారు. ఆ విధంగా అర్థం చేసుకున్నప్పుడు అతడు బుద్ధిమంతుడు, దివ్య జ్ఞానంలో పరిపూర్ణుడు అవుతారు అని చెప్తారు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో ఎవరికైనా ఏవైనా సందేహాలు ఉన్నా హ్యాండ్స్ రైజ్ చేయవచ్చు. హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి మాతాజీ. ప్రభుజీ, ఇప్పుడు అశ్వత్థామ వృక్షం ఇమాజినరీ వృక్షమా లేకపోతే నిజంగా ఉందా? అశ్వత్థ వృక్షము అనేటువంటిది ఇక్కడ అది ఇమాజినేషన్, అంటే ఇమాజినేషన్ అంటే ఈ భౌతిక బంధనం యొక్క జగత్తు అని చెప్తున్నారు. ఎందుకంటే ఇది వాస్తవికమైనటువంటి ఆధ్యాత్మిక లోకం యొక్క ప్రతిబింబంగా చెప్పబడుతుంది ఇక్కడ అని చెప్తున్నారు. అందుకే ఇక్కడ ఏది కూడా శాశ్వతమైనది కాదు.
తాత్కాలికమైనది. ఇక్కడ పొందేటువంటి ఆనందం కానీ, సంతోషాలు కానీ ఏదైనా తాత్కాలికమైనది. ప్రతిదీ కూడా ఆ ఆధ్యాత్మిక లోకానికి పోయినప్పుడే అది శాశ్వతంగా ఉండగలుగుతుంది. సో, కనుకనే దాని యొక్క ప్రతిబింబంగా ఈ ఆధ్యాత్మిక లోకం యొక్క ప్రతిబింబంగా ఈ భౌతిక ప్రపంచాన్ని చెప్తూ ఉన్నటువంటి అంశము. సో, దాన్నే అశ్వత్థ వృక్షము అని చెప్తున్నారు. అంటే ఇది భౌతిక అంటే భౌతిక ప్రపంచం ఏదైతే ఉందో ఇది ఆధ్యాత్మిక జగత్తు యొక్క ప్రతిబింబంగా చెప్తూ ఉన్నారు. ఇక్కడికి వచ్చినటువంటి మనము వాస్తవంగా ఇక్కడ మరి ఎలాగూ నీటిలో ఇంతకుముందు చెప్పినట్టు నీటిలో ఉన్నటువంటి వృక్షంలోకి వెళ్ళి పండ్లు చూస్తే రావు కదా. కాబట్టి ఈ భౌతిక ప్రపంచంలో మనం అనుభవించేటువంటిది శాశ్వతమైనది కాదు. వాస్తవికమైనటువంటి లోకము, వాస్తవికమైనటువంటి జీవనము ఆ ఆధ్యాత్మిక లోకంలోనే ఉన్నది అనేటువంటి విషయాన్ని ఇక్కడ మనకు తెలియజేస్తూ ఉన్నారు మాతాజీ. హరే కృష్ణ. అది ఒక్కరోజు కూడా మిస్ అవ్వద్దు అనుకున్నాను, కానీ నిన్న కొన్ని అనుకోని సిచ్యుయేషన్స్ లో జాయిన్ అవ్వలేదు. కానీ ఈ రోజు యూట్యూబ్ లో వీడియో విన్నాను కూర్చుని. హరే కృష్ణ మాతాజీ, పర్వాలేదు. హరే కృష్ణ. హరే కృష్ణ. అన్మ్యూట్ హరే చేసుకో. కృష్ణ. ప్రభుజీ హరే కృష్ణ మాతాజీ. పౌర్ణమి, కార్తీక పౌర్ణమి శుభాకాంక్షలు ప్రభుజీ. హరే కృష్ణ. మీ అందరికి కూడా కార్తీక పౌర్ణమి శుభాకాంక్షలు మాతాజీ. మీకు కూడా. చిన్న సాంగ్ పాడేనా ప్రభుజీ? చాలా రోజులైందని అడుగుతున్నా. ఆ, టైం అంటే మీకు. ఓకే మాతాజీ, పర్వాలేదు. హరే కృష్ణ. గోవర్ధన గిరిధా